재채기는 아무 생각 없이 할 수 있기 때문에 가장 과소평가되는 신체 반응 중 하나입니다. 재채기를 참는 단순한 습관이 여러분의 신체에 극심한 피해를 줄 수 있다는 사실을 알게 되면 놀라게 되실 겁니다. 재채기를 참으면 어떤 일이 생길 수 있는지, 그리고 재채기 한 번 때문에 병원에 갔어요 라고 말하게 되는 걸 원치 않으시는 분들은 이 영상을 끝까지 시청하세요. 또한 구독 버튼을 누르고 알림을 켜서 삶의 밝은 면과 함께하는 것을 잊지 마세요. 초등학교에서 재채기를 할 때 세균을 퍼뜨리지 않도록 입을 막아야 한다는 것을 아마 배우셨을 거예요. 하지만 재채기를 계속 참는다면 어떤 일이 일어날지는 아무도 알려주지 않았을 겁니다. 어쨌든 재채기는 매우 즉각적인 반응입니다. 그렇죠? 코가 자극물질을 감지하고 그것을 다시 밖으로 배출하기 위해서 재채기를 합니다. 이건 단 몇 초 만에 끝나는 일이죠. 하지만 재채기에는 눈에 보이는 것 이상의 것이 있습니다. 재채기를 유발할 수 있는 강하고 자극적인 물질은 많습니다. 매년 봄마다 콧물을 흘리게 만드는 성가신 알레르기도 있고, 연기에 노출되기도 하고 강력한 향수 냄새를 맡거나 집을 청소하는 동안 집먼지 진드기 때문에 고생할 수도 있습니다. 그 작은 입자들이 코 안의 털과 접촉하게 되면 정기적 신호가 뇌로 보내져 오염물질이 비강 밖으로 빠져나가야 한다는 사실을 전달합니다. 그러면 여러분이 양 한 마리라고 말하기도 전에 눈은 자동적으로 감기고 혀는 입천장 쪽으로 올라가며 몸의 근육은 재채기를 대비하게 됩니다. 신기하죠? 재채기를 할 때 눈이 감기는 것을 알고 계셨나요? 일반적으로 눈을 뜨고 재채기를 할 수 없다고 여겨지는데요. 그러나 텍사스 A&M 의과대학의 부학장인 데이비드 휴스턴에 따르면 일부 사람들은 눈을 뜨고 재채기를 할 수 있다고 합니다. 그리고 눈을 뜨고 재채기를 한다고 해도 눈알이 튀어나오지는 않습니다. 설령 그렇게 할 수 있다고 해도 재채기를 참으면 어떤 일이 일어나는지 알게 되면 재채기로 너무 많은 실험을 하고 싶지는 않으실 겁니다. 재채기는 주의해야 하는 강력한 괴물입니다. 클리블랜드 클리닉에 따르면 재채기는 최대 시속 161km의 속도로 점액을 날려보낼 수 있습니다. 잠시 상상해보면 재채기가 어떤 힘을 지니고 있는지 알 수 있을 겁니다. 그럼 이런 재채기를 억누르면 어떻게 될 것 같나요? 가장 격렬한 재채기를 억누르면 그 자리에서 펑 터지거나 갑자기 뒤로 날아가는 상상을 할 수도 있겠지만 이건 소설 속에서만 가능한 얘기입니다. 실제로 일어날 수 있는 일은 고막과 목에 심각한 손상을 입는 것입니다. 재채기에는 기껏해야 물과 화장지 정도의 비용이 들지만 몇몇 사람들은 병원에 가서 수백만 원을 지불해야만 했습니다. 영국 의학저널에 의해 발표된 연구 사례에 따르면 영국의 한 34세 남성은 재채기가 나오는 것을 참으려고 하다가 그 힘 때문에 목구멍의 연조직이 찢어졌습니다. 이 사례 연구 보고서 작성자는 이 남자는 공기 중이나 사람의 얼굴에 재채기를 하는 것은 비위생적이라고 생각해서 수년간 재채기를 참은 거라고 합니다. 그러나 이렇게 호되게 얻은 교훈으로 재채기를 참는 일은 더 이상 없게 되었겠네요. 영국의 이 남성은 재채기를 참았기 때문에 인두가 손상되고 목에 공기 거품이 차게 됐습니다. 이런 이상 상태는 연발음이라고 불리며 이것이 목의 연조직을 손상시켰습니다. 재채기의 힘은 어떻게든 밖으로 빠져나가야 합니다. 그래서 코와 입의 통로가 닫혀 있다면 목을 통해 빠져나갔다가 다시 목구멍으로 들어갑니다. 그렇게 되면서 이 남성의 목과 흉부 감염 위험이 높아졌던 것입니다. 병원에 입원했을 때는 이미 목소리를 잃고 제대로 삼키지도 못했습니다. 이 남성은 영양관을 삽입받아야 했고 이 믿을 수 없는 이야기와 함께 일주일 안에 퇴원했습니다. 강력한 재채기를 참으면 인두와 목에 손상을 입고 목소리를 잃으며 삼키는데 어려움을 겪거나 혹은 전혀 삼킬 수 없게 될 수 있습니다. 게다가 고막과 부비동도 손상될 수 있습니다. 그리고 문제는 근육에만 생기는 것이 아닙니다. 고려해야 할 또 다른 문제로는 재채기를 참는다는 것은 오염물질을 몸속에 계속 가지고 있게 된다는 것을 뜻합니다. 결과적으로 오염물질은 몸속 더 깊숙이 파고들어 감염의 위험에 빠뜨릴 수 있습니다. 중이염은 재채기를 참으면서 오염된 점액이 유스타키오관을 통해 귀 쪽으로 이동할 때 발생할 수 있습니다. 귀에 미치는 영향에 관해서라면 귀가 아프거나 감염되는 것만이 아닙니다.
클리블랜드 클리닉의 이비인후과 의사이자 헤드앤넥 연구소의 회장인 마이클 베닝거 박사에 따르면 재채기의 힘 때문에 고막이 파열되고 갈비뼈가 부러진 환자가 있었다고 합니다. 재채기를 제대로 하는 것은 생각을 조금만 해보면 됩니다. 계절성 알레르기가 있거나 아니면 감기에 걸렸거나 재채기를 일으키는 알레르겐에 정기적으로 노출된다면 정확히 재채기를 하는 방법을 아는 것이 좋습니다. 재채기로 퍼질 수 있는 질병은 많습니다. 감기, 백일해, 연쇄상구균, 수두, 박테리아성 수막염, 그리고 사스, 중증 급성 호흡기 증후군 등 이외에 많이 있습니다. 따라서 만약 여러분이 보균자라면 적절한 재채기 에티켓을 따르는 좋은 이웃이 되어보세요. 미국 질병대처센터는 재채기를 할 때 입과 코를 휴지로 덮을 것을 권장합니다. 그리고 한번 사용한 휴지는 폐기하도록 합니다. 아무도 건드릴 수 없는 쓰레기통에 버려주세요. 휴지가 없다면 손이 아니라 놀랍게도 윗소매에 재채기를 해야 합니다. 이전에는 기본 지침이 재채기를 할 때 항상 손으로 입과 코를 가리는 것이었기 때문에 이상하게 들릴 수 있습니다. 새로운 지침은 지난 10년에서 15년 사이에 제정되었기 때문에 아직 많은 사람들이 그 지침에 대해 잘 모르고 있는데요. 손으로 막고 재채기를 하면 다른 사람을 감염시킬 가능성이 높아집니다. 그 손으로 문손잡이를 만지고 엘리베이터 버튼을 누르고 공공장소에 손을 접촉할 것이기 때문입니다. 미국 질병통제예방센터, 미국 소아과 학회 및 미국 공중보건협회는 이 새로운 지침을 권장합니다. 휴지를 사용한다면 재채기 후 바로 손을 씻어야 합니다. 물로만 대충 헹구지 마세요. 적어도 20초 정도 비누와 물로 손을 씻으며 손톱 밑에 틈이 있는 부분을 구석구석 꼼꼼히 씻어야 합니다. 재채기를 하는 것이 다른 때보다 더 부적절한 일인 것처럼 보이는 경우가 있죠. 사람들이 가득 찬 엘리베이터에 있을 때, 음식을 준비하고 있을 때, 사람이 많은 영화관에 있을 때, 치과 치료를 받고 있을 때, 그리고 사람이 많은 극장에서 셰익스피어 연극의 대사를 낭송할 때 같은 경우겠죠. 좋은 점은 기회가 있다면 미리 재채기를 할 수 있는 방법이 있다는 것입니다. 어떤 사람들에게는 유전자가 중요한 역할을 합니다. 왜냐하면 유전적으로 밝은 빛을 볼 때 재채기를 하는 사람이 있기 때문이죠. 만약 여러분이 이에 해당하는 사람인지 모르신다면 다음에 재채기가 나오려고 할 때 한번 시험해 보세요. 또 콧마루를 마사지하여 뇌에 재채기를 하도록 하는 전기신호를 자극할 수도 있습니다. 또 다른 방법은 화장지가 있다면 코 바로 아래에서 화장지를 움직여 보세요. 화장지 끝이 코 안쪽의 털을 자극할 정도로 가까이 갖다 대보세요. 이렇게 하면 효과가 있을 거예요. 미리 재채기 신호를 받지 못했다면 어디 있든 간에 목과 귀를 다칠 위험을 안고 있는 것보다는 재채기를 하는 편이 낫습니다. 참기보다는 내보내는 게 낫죠. 그러니까 다음번에 몸이 더러운 자극물질을 제거하려고 한다면 그냥 그렇게 하도록 하세요. 하지만 얼굴을 올바르게 가려서 다른 사람이 세균에 감염되지 않도록 보호해야 합니다. 그러고 나서 손을 씻어서 여러분 자신도 보호하세요. 재채기를 참는 것이 이렇게 큰 피해를 줄 수 있다는 걸 누가 알았을까요? 이렇게 배워보았으니 이제 다시는 재채기를 참지 마세요. 자, 그럼 밝은면 식구 여러분, 재채기를 참으려고 한 적이 있나요? 댓글로 알려주세요. 이 영상에 좋아요를 누르고 친구와 공유하는 것을 잊지 마세요. 그리고 구독 버튼을 눌러 밝은면과 함께 하세요.